จมิสุพงไม้บงปูดุยิลตาจับปฏิจจตะโกริมฉบองต่างออกคณีไม้เลนี้เขียนมาบานไปจบในเกตในมูลเกียธาตีพรำไม้เลยเกียธาตีพรำเขียนมาก็บานติดจอมบานดำใบพงไม้บงปูดุยิลตาบานจังเกียธาตีพรำนี่คือเขียนมาได้จำลองเชิงท้าเวสโซนิกริปรากีจังคือมูลเกียธาตีพรำนี้เกียเกียธาเดลกำจัดในเซมากำจัดกรุบใบยางต่างอ๋อตั้งปีอำเภอเซมเซนได้กี่ทัวร์จิมเซ่โคบาสนาเต้ได้เก็บไปเชียร์มาได้กระโดดเชียร์ไปเชียร์ไปดามไปดามคลังคลังโดยเชียร์ไปเชียร์ดังไรข้อสบายโก้ข้อไปเชียร์อันนี้สแต่ไปเชียร์เพย์คลายนะได้มนุษย์เพย์คลายแกหาทางไปเชียร์สำไรฮะได้สแต่ปลาแต่ดอยนุไปเชียร์มุนขมาจังไปเชียร์ที่พรำนี่คือสระบโจขเนี้ยบ่าแต่งพรำนี่คือมีนอมนายฤทธิมหามีมาก่อมจับในอำเภอนาแดลสบัดอำเภอบ่บ้านบ้องประโอนรินแจ้แต่งปรางเกียธานี่คือละอ้อนะบ่าเกียธาแต่งปรางนี่คือเกียธาแดลเกียธาเกียธาก่อมจับในสบัดอำเภออำปอนจังปุกไม้บ้องประโอนในเยลตาดึกเช้ามาจมรีบตั้งปีบิดาโอติมูระดับบิดาโอติบุญวิดีโอที่5บ้องๆត្រូវរៀនឲ្យចេះទាំងអស់គ្នាដើម្បីការពារក្រុមគ្រួសារទាំងអស់គ្នាដើម្បីកម្ចាត់នៅមុនខ្មៅឲ្យខ្ទេចអស់ចំពោះអ្នករៀនមុនវិជ្ជាខ្មៅវិជ្ជានេះអាចនឹងសាបសូន្យបាទអាចនឹងសាបសូន្យដល់គ្រូទៀតវិជ្ជាទាំង5នេះរួមចូលគ្នាគ្រូមុនអាគមខ្លាំងក៏ប៉ុណ្ណាក៏ដោយអញ្ចឹងពុកម៉ែបងប្អូនលោកយាយលោកតាចាប់ប្រតិចារទាំងអស់ត្រូវខំរៀនសូត្របាត់តាវាពិបាកទន្ទិញនៅក្នុងការរៀនដោយវាមានស្រាក់ពេញតួចូលជាមួយនឹងបាលីភាសាសំរាយខ្លះបាលីខ្លះចូលលាយគ្នាប៉ុន្តែអាស្រ័យទៅលើបុគ្គលដែលរៀននឹងតើបដិបត្តិបាទបានគ្រប់បានដែរទេជាពិសេសលោកអ្នកកុំធ្វើអំពើអនាចារបាទត្រូវរៀនមុនវិជ្ជានេះត្រូវធ្វើសេចក្តីល្អចេះជួយសង្គ្រោះញាតជួយសង្គ្រោះបងប្អូនភូមិផងរបងជាមួយអញ្ចឹងសង្ឃឹមថាពុកម៉ែបងប្អូនរៀនវិជ្ជានេះហើយចេះជួយគ្នាទៅវិញទៅមកនៅពេលមានអាសន្នអន់ក្រឲ្យតែពួកពួកមុនខ្មៅយើងអាចជួយកម្ចាត់នៅមុនខ្មៅនឹងបានបើសិនជាមានមុនខ្មៅណាមួយមកធ្វើទុកបុករុកតោមនិញផ្ទះញាតិជិតខាងរបស់យើងយើងអាចជួយបានជួយចោះបាទអញ្ចឹងគេថាទី5នេះជាគេថាគេថាដែលពូកែបំផុតបញ្ចូលទៅគ្នាទាំង5ហ្នឹងគឺខ្លាំងតែម្ដងបារីមុនវិជាខ្មៅនេះបងប្អូនពុកម៉ែត្រូវដឹងថាវិជាទាំងឡាយណាដែលជាវិជាមុនខ្មៅវាអត់ខ្លាចទេសូម្បីតែអមនុស្សមួយចំនួនវាមិនខ្លាចប្រសងផងវាមិនខ្លាចសាវៈរបស់តថាគតផងរឿងអីវត្តអារាមវត្តអារាមមួយចំនួនកំហែងប្រាសាទមួយចំនួនសិតតែប្រើនៅមុនអធានពីដើមពីដើមប៉ុន្តែវាបែកបាក់អស់ហើយបាទវត្តអារាមមួយចំនួនក៏បង្កើតជាខ្លោងទ្វារថ្មីអញ្ចឹងទៅវាបាត់នៅអឋានចាស់ចាស់ពីសម័យមុនអស់ពីសម័យមុនអ្នករៀននៅមុនវិជាទាំងប្រមាណចូលខ្លោងទ្វារវត្តគឺសាបត្រូវតែសាបនៅមុនវិជាអញ្ចឹងបានគេមិនចង់ដើរចូលទៅតាមខ្លោងទ្វារធំធំហើយខ្លោងទ្វារចាស់ចាស់ដោយសារតែមានមេអឋានបង្ក្រាបមួយវាហៅមេថាមេអឋានបន្សាបនៅអវិជាគ្រប់ចំនួនមួយចំនួនត្រូវតែបញ្ចោះដាក់នៅក្នុងទ្វារនឹងដើម្បីប្រសាបអ្នករៀននៅមុនអាគមខ្មៅបើយើងរៀនមុនអាគមសទេមិនខ្លាចទេបាទចង់ចូលប្រមាណ100ដងក៏វាមិនចេះសាបដែរតែសារតាមេអឋាននឹងវាខ្លាំងយើងជាជនជាតិខ្មែរគឺដូនតាយើងបន្សល់ទុករហូតមិនឲ្យចោលជាដាច់ខាតឲ្យរឹងមុនអាគមគាថានេះអញ្ចឹងរហូតធ្លាក់ទៅដល់ភិជាច្រើនគឺប្រទេសថៃគេនិយមពេញនិយមជំនឿនៅអាគមខ្មែរខ្លាំងបំផុតរហូតដល់ចាស់ប្រតិចារតកោរីមច្បងដែលជាព្រះសង្ឃលោកបានទៅគង់ប្រថាប់នៅប្រទេសថៃអញ្ចឹងទៅរៀននៅមុនភាសាថៃអញ្ចឹងទៅក៏យកមុនវិជ្ជានោះបាទបង្រៀនសិស្សថៃអញ្ចឹងទៅក៏សិស្សថៃនឹងវានឹងបកអក្សរភាសាបាលីនេះវាគ្រាន់តែខុសគ្នាត្រង់កន្លែងមួយធម្មាមួយធម្មាវាអត់ខុសពីធម្មយុត្តនិងមហានិកាយទេជាពិសេសអាកន្លែងដូចខ្ញុំបានដាក់មានអសរចហើយមានសាអាសហ្នឹងតាមពិតទៅអាហ្នឹង
บองโอนอายอานทอมยะกบาลยะกบาลจะกบาลจักกบาลบ่าอะไรนั่งโซสะนั่งเวียร์ขอกนี่ดิวิโซสำเร็จในมุนเกียธาเวดโดยตึกนี่ดิกรอนแต่ใบใจมุยมหานกายมุยทอมยุทธสมใบแต่การเสียเปียสบองจีโวนั่งกับขอกนี่ได้กาโครงกาคลุมบ้านจังคือกมอวิดโอนิเวงบ้านจังยืนโจมมือเกียธาตีปรัมได้จิเกธาไปจบในไตรเวทบ้านจังโจมมาดังเกียธาแวะตีปรัมบ่าวแวะกีแวะตีปรัมนี่จิเกธาจงไปจบในเกียธาแตงอ้อบ้านได้รวมโจคะแนนแตงปีเกียธาตีมุ้ยเราได้มาเกียธาตีปรัมนี่บ้านจิเกธาสำคัญบมพอดในกาได้ยืนกุมจัดในมุนขมาหรือก็อำเภออำปอนได้ทั่วอำปีมุนขมาเอาแต่อำเภอจังยังมาเมื่อต้องออกเหนียนานจังขีมาหนึ่งจิบรีธาเกียธาติเวทมุนซอเนื้อกระเรียดประหักกีจังมีในธาเกียธาเวทซอเนื้อกระเรียดนี้มีในธาเวทนี่ไอ้เจียซอหรอกบอบริมบาสอรบบเปรย์ไซเปรย์โซบาได้เอาตัวเปรย์เรียมบาจังมาเมื่อต้องออกเนี้ยตรัสมุนเกียธาบาตรัสมุนเกียธาตีปรามนี่อุเมะเมะหาเมย์สัมดายเวทมุนลายเนรตเจสดาปุถะทอมเมะสังเคสันทึกกระกระเทวะสอจีสัมดายฉาดเชะกรุปตีกันไลฤทธิสังกริมใจนะโมปุทธียะเทวะไซเลนะฉาบเชะว่าฉาบเชะเตียงแผ่นฉาบเชะเตียงแผ่นดันนโกอุกรกเมกรังอิเมพงพังอุเอาฤทธิยะยะมุนีเทวะสัลธิสันทังไกรจะปุยะอะปาจะเปะมะถึงอะอุตรหังยอบยอพบดันพบแผ่นอันเทียพะกะเวียมะเหติกาไซเลนเนจิสดาเนยะอะปุจะเพะจะเตียงไออังพึงอังพึงอังอุกะระกะรังอิมังพะกวีฤทธิสวาหยะบ่าคีถาที่5ใครๆเด้บ่าเวงจิงเก้คีถาที่1บ่าอึ้งกราวไปนั้นคีถาใครๆบ่าอึ้งត្រូវមុនវិជាទាំង5នេះសរុបចូលគ្នាមកបាទវានឹងបញ្ចេញមហិទ្ធិឫទ្ធិនៃមុនវិជាការតបិតតែមុនវិជាការយើងមើលមិនឃើញមែនតែបលីគីថានេះវានឹងបញ្ចេញមហិទ្ធិឫទ្ធិកម្ចាត់នៅមុនខ្មៅនៅពេលដែលវាប៉ះមុនខ្មៅបាទនៅដែលពេលនេះគឺបន្តអំពីយើងមើលនៅគីថាភិក5បាទឬក៏វគ្គ5ជាគីថាបញ្ចប់នៃមុនត្រៃវេទដែលកម្ចាត់នៅស្ដេចអំពើរួចហើយបងប្អូនលោកយាយលោកតាចាស់ប្រតិចារតកោរីមច្បងទាំងអស់បាទខ្ញុំបាទចែករំលែកជូនដើម្បីឲ្យបងប្អូនពុកម៉ែកម្ចាត់នៅមុនខ្មៅទាំងអស់គ្នាឲ្យអស់កម្ចាត់នៅកំហឹងបីសាចកំហឹងចងអាឃាតឲ្យអស់ដោយសារតែកំហឹងចងអាឃាតហ្នឹងវាមិនមែនដើមទៅជាពួកបុគ្គលណាជាគុំគួនតដំណអីទេខ្ញុំសូមជម្រាបកន្លែងហ្នឹងតិចចុះពាក្យថាបីសាចកំហឹងបីសាចកំណាចហ្នឹងវាកើតវាសម្លាប់ឃើញទេបាំងបិទមនុស្សជាពិសេសបើកំហឹងអាឃាតហ្នឹងទៅដល់កន្លែងណាឬទុំលើគេហៅថាកាលតីកាលតីនេះជាកាលចង្រៃហើយបាទជាកាលចង្រៃជាពេលវេលារបស់បីសាចរបស់កំហឹងបីសាចកំហឹងអមនុស្សកាលណាវាមកចោះចំទៅលើបុគ្គលណាឬក៏វាត្រូវផាត់មកចំទិសណានារដីអាគ្នេយ៍តៈសិនទាយោបឧត្តរអេសានអញ្ចឹងដល់ពេលវាចោះចំកន្លែងណាមួយទិសណាមួយមកប៉ះចំកន្លែងណាមួយអមនុស្សនឹងចងអាឃាតនឹងវាមកទុំនៅនឹងហ្នឹងជាងកាលមនុស្សនឹងខ្សោយធាតអញ្ចឹងវាអាចសន្ធិដ្ឋនៅលើមនុស្សនឹងបានអញ្ចឹងទៅពេលដែលវាសន្ធិដ្ឋបានវាបង្ហាញនៅរូបអរិទ្ធអំណាចរបស់វាជាងាងជាងាងភ្នែកហេកហោមអញ្ចឹងណាបាទកាយសាហាវអញ្ចឹងទៅបើវាទៅទុំជាប់ប
ระบบกลายน้ำมุ้ยคือจังไรระบบนั่งอุตยหอแต่จังการแล้วไปพัดมอดาววิโยบอกบอกปีตึกนาเมาเนียดได้มาอักเนยจังเตอร์หรือก็ปีอักเนยตัวปีโยบดาวประกาศนาม่วยยังอุตหอยจังนะบาไปพัดมาจอมปะเนเลลานเนี่ยอาการเตยอย่างไรนั่งบวกบวกกับหังใบสายนั่งไปเดียวหมอกบังแกเอาหมอกบังหมอกบังเตยพอนแพงยืนมือเหมือนเคยแพงเตยดูยืนมือเหมือนเคยมาเพลสนั่งไปไอ้เธอยังจังไรบ้านมาไปไอ้จังไรบ้านได้ซาแต่เยิ้งแบบมีนยันเกียธาขมจัดปัวนั้งได้จังวิมปะเลยอุจหอลานในจังเนี่ยน่าได้จองครูธนะยมสุธาเนี่ยน่าได้จองครูธนะใต้บิจอมกาลเตยยิ้งมันเชื่อแต่ยิ้งกลมประมาทให้ยิ้งกลมยิ้งท้ายยิ้งมันเชื่อก็ยิ้งกลมยิ้งทะเลาะไปมันนึกมันเนี่ยมันเนี่ยจุนกาลด่าด่าแพงมาเพลนั้นเคยนู่กับเมียนจุนกาบักลานบักลานได้ลูกครูนัยเดี๋ยวมาแพงนั้นกับเมียนได้สมาร์ตได้ยิ้งทำเอาปีสมาร์ตได้ยังทำเอาไปสมาร์ทได้ยังทำบ้านตอนใต้กาลใต้นึงเดี๋ยวไปไปจ่อเต้คือไปเทอเอายังพลั้งพลังบางยังมาเพลนั่งครูนะเอาแต่มนุษย์สลับโดยไตห่องตีมุ้ยลานบุกเนี่ยตีปีลานกันจะร้ายจ่อโดยปากกาหน้ามุ้ยอันนั้นวิจังเอาแต่ปุ๊บสลับไตห่องคือจีบปุ๊บปรีอยากเขียดกับพังอยากเขียดบอกมาผัดจอมกาลใต้ไปเรียนหน้ามุ้ยเมาหน้ามุ้ยเปลหน้ามุ้ยเยี่ยมหน้ามุ้ยเวียนหนึ่งเทอยังจังไรเพียมโดยสายยังมีมูลวิจิกาสำรับกำจัดเบียดแต่บ่ยังมีมูลวิจิกากระใสย้อนได้เชียดโดยประการนามุ่ยในเกียร์ท้ากำจัดเนื้อมูลขมเอาจังมีในท่าเปิดได้การไตนึงไปเลียไปจ่อเปิลนาเยี่ยมนาเมาหนาน้องมาไปเยอะนั่นคือไปตุ้มมัดบ้านได้ไปขัดดาวไปเต้ากลายเป็นเศษไปเต้ากลายเป็นเศษสัมผัสแกท่าสัมผัสสัมผัสนั่งมีในทวีปะปีกปะวิโยผัดหม้อสัมผัสมาเพลนั่งมาปักอะไรนะคือจังไรอะไรนั่งปักจอมบุกกลนะบุกกลนั่งเราเมียนกรุธนะนี่ขยมจมเรียบอ้อยบองโอนปกไม้ยุลอ้อยดังท่าตาการไตได้วิจังไรนั่งไงการไตนั่งวิจอวิเลียนาเยี่ยมนาเบียดเมียนเยี่ยมเบียดเมียนเปลเบียดเบียดเมียนเปลเบียดเมียนเปลี่ยนที่บัวปุ่นนั่งวิสัมผัสแต่ดาววิโยบอกบอกดาววิโยบอกบอกเมียนในตะชั่วสัมผัสไปตื้อดอมาเนียร์ใดวิผัดนอกปะจังสอบไงนี่ปัจจบอนนี่คือชาญมพดแดดชาญแต่ครุฑนาดอยไตห่องดอยประกาศนามุ้ยจุงกาลสลับจองกอสู้แต่จองจองกอครุนัยอันตีจุงกาลยาวแต่เล็บถนัมมันจองเล็บตีเล็บให้ดังครุ่งเอาขี้ช่วยนายช่วยตอนจองกอให้เริ่มบุ๋มระเริ่มไม่ตอนพดเชิงพดใดดิจิกรุธนาจะร้ายจอยจะดาวพอนแพงสมาร์ตได้มาดองมาเพลสนะมาเพลบนะได้ซาตกาเวลีกีฮาวทาปีจ่าโบราณโลกใต้แต่โพธาอาคุ้มซ้อมอายุจังยังเต้ายุลทาปีอาคุ้มซ้อมอายุนั้นวิซ้อมอายุยังเราเปิลมากาลมาเวลีมาเนตีมาวิเนตีเดี๋ยววิอาจยังมาปะวิอาจยังฤทธิ์อำนาจทุกศาสตร์เดี๋ยวยันกีธานามวยวิยังดาวยายังดังก่อนตานั้นสพัดมาปักปักยังชวัดวิคติดบาดจังยังสนุกสบายเห็นไหมแต่ยังอัดดังครูนเดปุยยังเมื่อนมุนเกียธาหรือก็กรมหังอาคิดเคยที่อดเคยที่เคยเวชีสัญญาได้เวอเคยที่มุยกรมหังอาคิดมองสันทนาเลยครูนเหมือนนุ่งจังยังรักปีอากับเกียร์ยาคอกไล่ปีเมนุอันนั้นมันยังดังโอ้มอยตรีบิซาเจ้านั่นมันยังดังมุยเทียนวิสัมผัสดาวิในดมเพลิงนั่งหาตาสัมไรเร็ดวิสัมไรมาหนึ่งเปลยุบจับปีมือบาดไปเลยเคยเบียร์สัมไรมาหน่อยจังบานโบราณนาจาลูกไตแต่มันอ้อยดาวหนึ่งเปลเปลเปลวิไตในมีนกรุษนะจะทำมือบาดไปเลยเคยเนี่ยนะปุ๊บอ่ามันดูเฉยให้ดาวไตเป็ดกันดาวยุบจิตพลื้อสัตตาปุ๊บมังกรนับปัญหาเสกกำหงาคิดใจไอ้ยืงโบราณนาจามุ่ยทิพย์จองครองท่ามันเอาได้ยุบบันไล่มนุษย์ดำใบไอ้ดาวเลงเจ้าเกชราจันดานเจ้าอันนั้นก็ไปเต้ามุ่ยได้ยิงดอกดาวข้อการเข้าไปเลี้ยไปไอ้จันดานเจ้ากี่ลุยนอซอยไอ้ดาวเต้าปะเต้ากี่ท่าไอ้ลุยไอ้หนึ่งจีดำฉันก็ไม่วิตาโอนิเวงบ่าฉันคำตาพกมาบองโอนิเยลตาจับตะโกริมชบองตังอ๋อตะริมน้ำมูลวิเชียนนั่งนำใบกาปีคลุนตังอ๋อคเนียบ่อจองรุ้ยตุกรุ้ยพดรุ้ยไพ
รุ่ยกาลเตยอย่างไรบ่วิจิตรง่ายเต้าแต่รีนมุนวิจิตรนี่อ่อยบานใจต่างออกเนียหรือก็โรคกันไซในย้อนเกียธาประกาศนามุยกาปีกลุ่นบานจังสมออกคนสมจิมริบเลียจุคเนียนวิเดโอกาจิ